హలో వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. ఇవాళ వీడియోలో డ్యూరింగ్ ప్రెగ్నెన్సీలో ఈ యొక్క వర్షాకాలంలో దగ్గు, జలుబులు, తుమ్ములు అనేవి కామన్గా అలర్జిక్ రియాక్షన్స్ వల్ల వచ్చే కంప్లైంట్స్ అనమాట. వీటిని ఎలాంటి జాగ్రత్తలు తీసుకోవాలి, తల్లి బిడ్డ ఇద్దరికి క్షేమం కావాలంటే తీసుకోవాల్సిన జాగ్రత్తల గురించి ఈ వీడియోలో క్షుణ్ణంగా తెలుసుకుందాం. మరి వీడియోలోకి వెళ్ళే ముందు నాది ఒక చిన్న రిక్వెస్ట్. ఎవరైతే మన ఛానల్ని ఫస్ట్ టైం చూస్తున్నారో సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉండే బెల్ ఐకాన్ని యాక్టివేట్ చేసుకున్నట్లయితే నేను చేసే ప్రతి ఒక్క యూస్ఫుల్ వీడియో మీకు నోటిఫికేషన్ రావడం జరుగుతుంది. వీడియో ఎక్కడ కూడా మిస్ కాకుండా ఉండొచ్చు. సహజంగా ఈ యొక్క వర్షాకాలం వచ్చిందంటే నార్మల్గా అంటే వితౌట్ ప్రెగ్నెన్సీ వాళ్ళకే కామన్గా జలుబు, దగ్గు, తుమ్ములు అనేవి కామన్. బట్ ప్రెగ్నెన్సీలో ఉన్నప్పుడు ఇంకా మరికొంత కామన్గా కనిపిస్తూ ఉంటాయి ఎక్కువగా. అంటే ప్రెగ్నెన్సీ మదర్స్, ఆఫ్టర్ పోస్ట్ డెలివరీ మదర్స్ కూడా ఈజీగా ఇన్ఫెక్షన్ అనేది అటాక్ అవుతుంది. ఎందుకంటే వాళ్ళల్లో తక్కువ ఇమ్యూనిటీ పవర్ ఉంటుంది కాబట్టి ఇన్ఫెక్షన్ రేట్ అనేది ఎక్కువగా ఉంటుందన్నమాట. కాబట్టి కొన్ని జాగ్రత్తలు, కొన్ని టిప్స్ పాటించడం వలన ఈ వర్షాకాలంలో వచ్చే జలుబులు, తుమ్ములు, దగ్గుల నుంచి మనం కాపాడుకోవచ్చు అనమాట. సో అలాంటి జాగ్రత్తలు ఏంటి అనేది, వాళ్ళకి ఎలాంటి కంప్లైంట్స్ వస్తాయి ఫస్ట్ ఆఫ్ ఆల్ అని చూసినట్లయితే ఎక్కువగా తుమ్ములు, దగ్గు, జలుబు అవనేది కామన్గా వస్తాయి అన్నమాట. సో ఇలాంటి మదర్స్ ఎలా చేయాలంటే ఎక్కువగా వచ్చినప్పుడు ఫస్ట్ ఫార్మోస్ట్ థింగ్ వచ్చేసి వాళ్ళు స్లిప్పర్స్, ఇంట్లో కూడా స్లిప్పర్స్ యూజ్ చేయటం. ఈ నెమ్ము అనేది అంటే తడి అనేది పాదాల నుంచి తలకి ఎక్కుతుందన్నమాట. సో అలా ఎక్కినప్పుడు ఏమవుతుందంటే ఈజీగా ఇన్ఫెక్షన్ అనేది అటాక్ అవుతుంది. మన పెద్దవాళ్ళు చెప్తూనే ఉంటారు, కాళ్ళని కళ్ళలాగా చూసుకోవాలి అని చెప్పేసి. సో ఇలాంటి సూత్రాలు అనేవి ఇవి ఈజీగా అప్లికబుల్ అవుతూ ఉంటాయి అన్నమాట. కాళ్ళలో ఉన్న నెమ్ము ఈజీగా ఇన్ఫెక్షన్ రేట్ని పెంచే అవకాశాలు ఎక్కువగా ఉంటాయి. కాబట్టి పాదరక్షకులు అంటే మన ఫుట్వేర్స్ని యూజ్ చేయటం వలన ఆ యొక్క ఇన్ఫెక్షన్ రేట్ని తగ్గించుకోవచ్చు. సో మీరు ఇంట్లో తిరిగేటప్పుడు కూడా స్లిప్పర్స్ని అంటే ఫ్లోర్స్ అనేవి చాలా తడిగా ఉంటాయి, చల్లగా ఉంటాయి. ఆ నెమ్ము ఆ యొక్క తడిదనానికి ఏమవుతుందంటే ఇన్ఫెక్షన్ రేట్ అనేది ఎక్కువగా వస్తుంది. సో జలుబు, తుమ్ములు, దగ్గు రావటం ఇలాంటివి కామన్గా ఉంటాయి. నెక్స్ట్ థింగ్ చూసినట్లయితే మీకు ఏదైనా హెల్త్ చెకప్కి వెళ్ళాలి, ఏదైనా బయటికి వెళ్ళాలి అనుకున్నప్పుడు వర్షాకాలం కదా, కాస్త స్వెటర్ కానీ లేదంటే రెయిన్ కోట్ కానీ, మీరు రెయిన్ కోట్ మస్ట్ అండ్ షుడ్ అంటే మీరు బయలుదేరేటప్పుడు తెలుస్తుంది కదా వర్షం వస్తుందా లేదా అని. సో మీ యొక్క రెయిన్ కోట్ అనేది దగ్గరలో ఉంచుకోండి. సో ఇది ఏ క్షణమైనా కూడా అంటే తడి అనేది, వర్షం అనేది మీ మీద పడకుండా చూసుకోండి. ఇంకా లేదు, వర్షం లేదు, చల్లగా ఉంది అంటే మీరు స్వెటర్ వేసుకోండి, స్కార్ఫ్ను కూడా తీసుకెళ్ళండి. ఎందుకంటే ముక్కుల్లో ప్లస్ చెవుల్లోంచి చల్లగాలి పోవటం వలన తుమ్ములు, జలుబు, దగ్గు అనేది కామన్గా కనిపిస్తూ ఉంటాయి. సో ఇలాంటి జాగ్రత్తలు తీసుకొని మీరు బయటికి వెళ్ళాల్సి వస్తే, లేదంటే ఏదైనా లాంగ్ జర్నీ అయినా కూడా, ఏదైనా ట్రావెలింగ్ కానీ మీరు ఈ వస్తువులు అనేవి మీ దగ్గరగా పెట్టుకోవాలి. 2 వీలర్లో పోవాలి అనుకుంటే కాటన్ని యూజ్ చేసి కాటన్ని చెవుల్లో పెట్టుకోండి. చెవుల్లో పెట్టుకోవటం వల్ల చల్లగాలి అనేది గొంతులోకో లేదంటే అక్కడ పోకుండా కాపాడుతుందన్నమాట. సో ఈ విధంగా మీరు తగిన జాగ్రత్తలు తీసుకుంటూ మీరు ఫాలోఅప్ చేసుకోవాలి. నెక్స్ట్ థింగ్ చూసినట్లయితే డైలీ యాక్టివిటీస్ చేసుకోవాలి, ఇంట్లో పనులు చేసుకోవాలి అనుకున్నప్పుడు ఏమవుతుందంటే ఆఫ్టర్నూన్ 11 o'clock నుంచి మీరు మీ యొక్క పనులు చేసుకోవడానికి ట్రై చేయండి. ఎర్లీ మార్నింగ్ అట్లా తడిలో చేయి పెట్టడం, లైక్ వెజల్స్ వాష్ చేయటం, క్లోత్స్ వాష్ చేయటం ఇలాంటివి చేయటం వలన ఆ తడిదనానికి, బయట వాతావరణ చల్లదనానికి ఈజీగా మీకు ఇన్ఫెక్షన్, దగ్గు, జలుబు వచ్చే అవకాశాలు ఉంటాయి. సో మీకు కాస్త ఎండబడిన తర్వాత అంటే లైక్ 11 నుంచి 12 లోపల ఆఫ్టర్నూన్ చేసుకోవడానికి ట్రై చేయండి. అలాగే ఈవినింగ్ కూడా ఆఫ్టర్ 6 తర్వాత వాటర్లో చేయి పెట్టడం, వాటర్లో అంటే అప్పుడు వెజల్స్ వాష్ చేయడం, మీ పనులు చేసుకోవటం, తడిలో పనులు చేసుకోవటం అలాంటివి అవాయిడ్ చేసుకోండి. వితిన్ దీస్ టైమింగ్లో మీరు మెయింటైన్ చేసినట్లయితే ఈ యొక్క ఇన్ఫెక్షన్ రేట్ నుంచి రెడ్యూస్ చేసుకోవచ్చు. నెక్స్ట్ థింగ్ చూసినట్లయితే హైడ్రేషన్ అనేది చాలా ఇంపార్టెంట్. అంటే మదర్కి ప్లస్ బేబీకి కూడా హైడ్రేటెడ్గా ఉండేదానికి చక్కని మంచి పరిష్కారం వచ్చేసి ఎక్కువగా ఫ్లూయిడ్ కంటెంట్ ఎక్కువగా తీసుకోవటం, బటర్ మిల్క్ తీసుకోవటం. ఎర్లీ మార్నింగ్ బటర్ మిల్క్ అవాయిడ్ చేసుకోండి. మీ కోకోనట్ వాటర్ కానీ లేదంటే ఏదైనా కూడా బిఫోర్ 5 o'clock లోపల, ఎక్కువగా ఆఫ్టర్నూన్ టైమ్స్లో తీసుకోవడానికి ట్రై చేయండి. ఈవినింగ్ టైంలో బటర్ మిల్క్ కానీ, కోకోనట్ వాటర్ కానీ లేదంటే జ్యూసెస్ కానీ అలాంటివి అవాయిడ్ చేసుకుంటే మీకు ఆ నాసియా, వామిటింగ్ అనేది కంట్రోల్ అవుతుందన్నమాట. అంటే మీరు ఈవినింగ్ టైమ్స్లో ఇది తీసుకోవటం వలన గొంతులో గరగరలాడటం, లేదంటే దగ్గు రావటం, జలుబు చేయటం ఇలాంటివి చేస్తూ ఉంటుంది. నెక్స్ట్ థింగ్ చూసినట్లయితే చల్లని నీళ్ళతో స్నానం చేయటం. చల్లని నీళ్ళతో స్నానం చేయటం వల్ల ఏమవుతుందంటే వెదర్ చల్లగా ఉంది కాబట్టి చల్లని నీళ్ళు అనేవి అంత యాప్టబుల్ కాదు. సో గోరువెచ్చని నీళ్ళతో
స్నానం చేయడానికి ట్రై చేయండి. ఎవరికైతే ఈ సీజన్లో రోజుకు ఒక్కసారి స్నానం చేసినా పర్వాలేదు. ఎందుకంటే కొంతమందికి హ్యాబిట్గా ఉంటుందన్నమాట, రోజుకి 2 సార్లు స్నానం చేయటం ఇలా చేస్తూ ఉంటారు కదా. సో అలా చేయకపోయినా పర్వాలేదు, రోజుకు ఒక్కసారైనా కూడా వామ్ వాటర్తో మీరు స్నానం చేయటం వలన చాలా బాడీ రిలాక్స్గా ఉంటుంది, వెచ్చగా కూడా ఉంటుందన్నమాట. సో ఏమైనా ఇన్ఫెక్షన్ ఉన్నా కూడా రెడ్యూస్ అయ్యే అవకాశాలు ఉంటాయి. నెక్స్ట్ థింగ్ చూసినట్లయితే మీకు ఇంకా చల్లగా ఉండే అంటే ఫ్రిడ్జ్లో అప్పుడే తీసిన ఫ్రూట్స్ని అవాయిడ్ చేయడానికి ట్రై చేయండి. సో ఫ్రిడ్జ్లో అప్పుడే తీస్తాం కాబట్టి చాలా జిల్లుగా ఉంటాయన్నమాట. ఆ చల్లని ఫ్రూట్స్ అలాగే తీసుకోవటం వల్ల లైక్ ఆరెంజెస్ కావచ్చు, ఆరెంజెస్ పీల్ తీసినప్పటికీ లోపల ఉండే అది ఒక స్లైస్ అనేది చాలా చల్లగా ఉంటుంది. సో ఒక తీసిన హాఫ్ అన్ అవర్ ఆర్ 1 అవర్ తర్వాత మీరు ఫ్రూట్స్ తీసుకోవడానికి ట్రై చేయండి, ఫ్రిడ్జ్లో స్టోర్ చేసిన ఫ్రూట్స్. సో మీకు ఇమీడియట్గా కావాలంటే బౌల్ ఆఫ్ వాటర్లో కాస్త సాల్ట్ వేసి ఆ ఫ్రూట్స్ అనేవి వాటర్లో వేయటం వలన ఈజీగా ఆ కూలింగ్నెస్ అంతా కూడా బయటకు వచ్చేస్తుంది. ఒక హాఫ్ అన్ అవర్ తర్వాత మీరు ఆ ఫ్రూట్ అనేది తీసుకోవచ్చు. సో ఆ విధంగా ప్లాన్ చేసుకోండి. ఈరోజు వీడియోలో మనం వర్షాకాలంలో ప్రెగ్నెన్సీ మదర్స్ తీసుకోవాల్సిన జాగ్రత్తలు, చిన్న చిన్న ఇన్ఫెక్షన్స్ రేట్ నుంచి అవి ఎలా కోపప్ చేసుకోవాలి, ఎలాంటి జాగ్రత్తలు తీసుకోవాలి అనే విషయం గురించి క్లియర్గా తెలుసుకున్నాం కదా. మరి ఈ వీడియో కానీ మీకు ఇన్ఫర్మేటివ్ అనిపిస్తే షేర్ చేయండి, లైక్ చేయండి, సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మరిన్ని వీడియోస్ కోసం ఏదైనా డౌట్స్ ఉన్నా, క్వరీస్ ఉన్నా కూడా త్రూ కాల్ మీ 4 ద్వారా కాల్ చేయండి. లేదు స్పెషల్ టాపిక్ ఏదైనా కావాలనుకుంటే కామెంట్ సెక్షన్లో ఒక టాపిక్ని డ్రాప్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.